దగ్గులో 3 రకాలు ఉంటాయి. ఒకటి ఎక్యూట్ కాఫ్, సబ్ ఎక్యూట్ కాఫ్, క్రానిక్ కాఫ్. ఎక్యూట్ కాఫ్ యూజువల్గా థ్రోట్ ఇన్ఫెక్షన్ వల్ల వచ్చేది, బాగా కామన్గా. దానికి యాంటీబయాటిక్ లేదంటే హోమ్ రెమెడీస్ వాడుకుంటే సరిపోద్ది. సబ్ ఎక్యూట్ కాఫ్ అనేది పోస్ట్ ఇన్ఫెక్షన్స్ వల్ల ఉండేది, అంటే ఇన్ఫెక్షన్ వచ్చిన తర్వాత అక్కడి ఉన్న మార్పుల వల్ల వచ్చేది. లేదంటే ట్రెకియైటిస్, ట్రెకియోబ్రాంకైటిస్, కొన్ని రకాల ఇన్ఫెక్షన్స్ వల్ల వచ్చేది. ఇటు వచ్చి క్రానిక్ కాఫ్కి కంపల్సరీ డాక్టర్ గారిని కలవాల్సిన పరిస్థితి ఉంటుంది. క్రానిక్ కాఫ్ గల కారణాలు GERD, ఆస్తమా, పోస్ట్ నేసల్ డ్రిప్, TB ఉంటాం, క్యాన్సర్ ఉంటాం, COPD జబ్బు ఉంటాం, ఊపిరితిత్తుల్లో ఇంటర్స్టిషియల్ లంగ్ డిసీజ్ ఉంటాం. ఇటువంటి ఎవరికైనా ప్రజలకి 6 వారాలకు మించి ఎవరికైనా దగ్గు ఉంటే కంపల్సరీ ఊపిరితిత్తుల స్పెషలిస్ట్ని కలిసి దేనివల్ల ఆ దగ్గు ఉందా అనేది పర్యవేక్షించుకోవటం మంచిది.